목감기에 좋은 배도라지차 황금 레시피. 배와 도라지에는 인후통을 완화하고 진액, 거담 작용을 하는 성분이 있습니다. 배와 도라지를 함께 끓여 마시면 감기로 인한 열을 내려주고 갈증을 해소해주며 신진대사를 원활히 해줍니다. 재료: 배 반개, 생도라지 1대, 물 6컵. 배는 껍질을 벗겨 도톰하게 채 썰고, 도라지는 솔로 문질러 잘 씻어 도톰하게 저며 썬다. 도자기나 내열 유리 용기에 배와 도라지, 물을 붓고 물이 반 정도 졸 때까지 중약불로 끓여 채 걸러낸다. 생강, 대추, 도라지, 계피를 7시간 동안 가마솥에 끓여 정성스럽게 만든 청열비책 생강청이라는 제품도 있으니 프로필 링크 참고하세요.